안녕하세요. 민드롱입니다. 예, 오늘은 스노우 스탑이라고 구강 삽입형 기도 확장기라고 있는데, 여기 한마디로 우리 권투할 때 이빨 서로 이제 주먹에 맞으면은 이빨이 틀리잖아요. 그 이빨이 틀리는 걸 방지해 주는 거를 이제 마우스피스를 한다 아닙니까? 그 마우스피스를 우리가 잘 때 끼움으로써 우리 이제 기도를 확장시켜줬고 코를 들고 해주는 그런 역할입니다. 근데 이게 어떠냐면은 어 제가 한번 요 보니까 요 생긴 모양이 좀 특이합니다. 상당히 이게 이렇게 생겼죠. 당연히 우리가 생각할 때는 위에 튀어나온 부분이 이빨을 끼우게 되어 있거든요. 튀어나온 부분이 위에 이빨이고 안으로 쏙 들어가는 게 밑에 턱이라 생각할 텐데 반대예요. 이렇게 앞에서 보면은 V자로 되어 있죠. 이게 그러니까 큰 V자가 위쪽, 작은 V자가 아래쪽입니다. 한마디로 이제 우리가 그 보통 옛날 우리 시골에 쓰던 말로 니주가리를 하죠. 니주가리. 예, 그 이빨이 앞으로 툭 튀어나와 있는 그런 형태로 약간 크로마뇽인, 자바인, 오스트랄로피테쿠스 그런 턱 모양으로 일단 이빨의 아래턱을 앞으로 쭉 빼므로써 이제 우리 목젖이랑 여 인후 그쪽 뒤에 있는 그 살들이 살찐 사람들 있지 않습니까? 목이 살쪄갖고 저도 코로 말고 오는데 그런 사람들 이제 턱을 쭉 빼므로써 이제 숨을 쉴 때 좀 원활하게 도와주는 그런 기도 확장기라고 볼 수 있습니다. 이거는 원래 손으로 만지면 안 돼요. 이게 굉장히 청결을 요하는 아주 섬세한 작업이기 때문에 일단 이거를 어떻게 하냐면은 제가 하나 보여드리겠습니다. 요 구성품은 이렇습니다. 이렇게 요거는 보관 케이스이자 처음에 요거 모양을 우리 이빨에 맞게 성형할 때 쓸 수 있는 만드는 성형이 뭐 얼굴 뜯어 고치는 성형이 아니고요. 요거 처음에 뜨거운 물에 담갔다가 요거를 내 이빨에 맞춰 갖고 조절할 수 있는 그런 성형입니다. 어떻게 생겼냐면 뚜껑 열면 이렇게 생겼어요. 안에서 뭐 어떤 뭐 좋은 뭐 이거 살균 소독하고 할 수 있는 그런 레이저 나오는 그런 뭐 LED에다가 버튼 누르시게 됐고요. 불 들어옵니다. 안에는 이렇게 생겼는데 여기다가 요 거치대를 꼽으셨어요. 꼽아갖고 마우스피스를 꼽아서 이제 우리 보관할 수 있고요. 한번 누르면 여기 6분 동안 작동한답니다. 불이 LED가 하여튼 그렇고 톤은 굉장히 고급스럽습니다. 우리 아이폰 까시는 그 감성 아시죠? 아이폰 케이스 막 아구가 딱 떨어져 갖고 서로록 빠지는 그런 느낌 아시죠? 굉장히 아주 고급스러운 느낌으로 빠지고 있고요. 이것도 보십시오. 아주 모양이 참합니다. 물론 이게 써보려고 일단 하는 거지만 뭐 모양 갖고 하는 거 아닙니다. 자, 제가 지금 가스레인지에다가 물을 올려놨어요. 올려놨는데 이거를 한번 제가 제 이빨에 맞춰갖고 한번 해볼까 싶어갖고 했고요. 그리고 중요한 거는 요게 제 이빨에 이거 맞게 성형을 할 때는 요게 요거 아래입니다. 요거를 윗부분에 요 이빨이 내 들어갈 수 있게 턱 사이즈에 맞춰갖고 요를 좀 늘려줘야 돼요. 이런 식으로 늘려갖고 이거 이래 180도 벌어져도 안 쪼여진다 하니까 마음껏 편하게 누르시고 또 내 이빨에 한번 대봅니다. 맞는가? 맞아요. 그리고 순서는 이게 아래턱을 끼우고 위에를 끼우는 걸로 알고 있는데 제가 이따가 설명서 보고 다시 설명드릴게요. 그거는 일단 뜨거운 물 담겠습니다. 예, 뜨거운 물 부었습니다. 굉장히 뜨거워요. 여기 표시된 선까지 물을 부으시고 요거 온도계입니다. 온도계를 담가놓으면 당연히 끓는 물이니까 100도까지 올라가겠죠. 이게 천천히 식으면서 80도, 70도, 80도, 90도 그 사이에 있는 빨간 구간이 있죠. 요 구간까지 내려오면은 그때 요 이제 모양 우리 마우스피스를 넣고 20초간 담갔다가 꺼내서 입에 이빨에 무는 겁니다. 자, 일단 담가 볼게요. 자, 온도가 변화되는 걸 보십시오.
올라가고 있죠. 막 올라갑니다. 뜨겁다고. 펄펄 끓는다고. 일단 기다려 보겠습니다. 예, 온도가 점점 내려가고 있습니다. 요 제가 설명서를 읽어보니까 요, 요 끼울 때는 자 여기도 앞에다 요걸 끼워요. 요거 끼워갖고 손잡이 잡아주시고요. 꾹 끼우면 돼. 꾹 끼우고 이제 20초간 요거를 물에 담근 다음에 빼갖고 윗니를 살짝 걸쳐 놓고 그 다음에 아래턱을 빼갖고 아래턱에다가 요 아랫니빨을 꼽아갖고 그 다음에 꾹 무는 겁니다. 그러면은 이빨 자국이 나면서 약간 턱이 앞으로 아래턱이 앞으로 튀어나온 형태로 이게 모양이 잡히는데 그대로 해서 이걸 이제 2분 동안 식혀갖고 형태를 고정해야 됩니다. 그리고 요거는 이빨에 꽉 물고 1분 동안 요거를 20초간 담갔다가 빼갖고 그렇게 물어갖고 1분 동안 유지를 하고 입에 뭐 침 있으면 침 한번 꾹꾹 삼키고 예. 그리고 요거를 빼갖고 입에서 꺼내갖고 1분 있다 꺼내가 2분 동안 찬물에 식혀갖고 형태를 고정시키면은 이제 끝입니다. 한번 해볼게요. 이제 온도가 됐습니다. 지금 딱 정확히 빨간 선에 왔습니다. 빨간 부분에 담가 볼게요. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20. 다 됐어요. 해보겠습니다. 이빨 입에 좀 침 좀 삼킬게요. 음, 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 예, 1분이 다 지나고 이게 제 이빨에 맞춰서 이빨 자국이 잘 났어요. 보시면. 그리고 여기 20초간 물에 담그니까 이게 처음에는 와 이거 턱을 어떻게 앞으로 빼서 이렇게 이걸 끼워서 불편하게 있지라고 생각했는데 생각보다 이게 그 사이에 20초 동안에 이게 약간 부드러워져서 이게 모양 잡는 데 굉장히 편했습니다. 여기 보시면은 제 이빨 약간 삐뚤한 것도 다 모양 다 나왔죠. 나와갖고 이건 굉장히 저한테 아주 앞으로 유용하게 저희 수면 무호흡증을 고쳐줄 아이템 같습니다. 이걸 이제 꺼내서 제가 입에 꺼내서 2분 동안 차가운 물에다가 식혔고요. 한번 다시 한번 구워 볼게요. 이빨에 편한가 안 편한가. 예, 아주 편합니다. 굉장히 편하고 와 이거 생각보다 괜찮은 것 같습니다. 요거 일단은 씻고 이제 여기 보관해야 되는데 요거 앞으로 저희 뭐 안전한 수면과 그리고 건강한 수면 잘 때 자꾸 숨 못 쉬어갖고 자다가 컥컥거리고 코 다 막혀갖고 막 입에 혓바닥 다 말라갖고 이렇게 자꾸 깨는데 이게 좀 제가 자고 일어나도 항상 피곤해요. 항상 피곤하고 잠자고 일어나도 안 잤는 것 같고 분명히 한 10시간 12시간 잤는데 주말에 일어나도 자꾸 불편하고 뭐 뭔가 머리 아프고 그러거든요. 근데 일단 그거는 다 자는 동안에 수면 무호흡증도 있고 산소가 뇌에 전달이 안 돼갖고 그렇다 하니까 이게 일단은 코를 안 걸고 편안하게 입 다물고 이거 역할은 입 다물고 코로 숨쉬라는 얘기입니다. 이게 기도를 높여갖고 한번 제가 써보고 나서 나중에 요 결과에 대해서는 제가 한번 댓글을 달든지 아니면 위에 글로 남기겠습니다. 뭐 제 생각은 괜찮아 보입니다. 일단 여러분 뭐 오늘은 스노우 스탑 플러스 글자 보여주죠. 영어 다 아시죠? 스노우 스탑 플러스 라고 하는 제품이고 제가 써고 나서 후기는
나중에 다시 올리겠습니다. 감사합니다. 새해 복 많이 받으십시오. 오늘 설 전전날입니다.